الم. ذلك الكتاب لا ريب فيه هدى للمتقين. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل على سيدنا ونبينا وحبيبنا محمد الصادق الوعد الأمين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. މި ބަރަކާތްތެރި މަޖިލީހުގަ ޙާޟިރުވެ ތިއްބެވި ލޮބުވެތި މުސްލިމް އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކީރިތި ޤުރުއާނުގެ ތަފްސީރުގަ އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން ތަފްސީރު ކުރަމުން މިދާ އާޔަތަކީ، ސޫރަތުލް ބަޤަރާގެ 121 ވަނަ އާޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به ومن يكفر به فأولئك هم الخاسرون. އާދެ، މި އާޔަތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ވަޙީ ކުރައްވާފަ މިވަނީ، الذين آتيناهم الكتاب، ހަމަކަށަވަރުން ތިމަން އިލާހު އެބަޔަކަށް ފޮތް ދެއްވި މީހުންގެ ތެރެއިން، އެބަހީ އަހުލު ކިތާބީންގެ ތެރޭގަ ވެޔޭ، يتلون حق تلاوته، ޙައްޤު ގޮތުގަ އެ ފޮތް ތިލާވަތުކޮށް، އެއާމެދު ވިސްނާ ތަދައްބުރު ކުރާ މީހުން. أولئك يؤمنون به، އެމީހުންނޭ އެއީ ޙަޤީޤަތުގަ އެމީހުން އެ ފޮތަށް އީމާންވޭ ޙަޤީޤީ މާނައިގަ. ومن يكفر به فأولئك هم الخاسرون. އަދި ހަމަ އެމީހުންގެ ތެރޭގަ ވެޔޭ އެ ފޮތަށް ކާފަރުވާ މީހުން. އެބަހީ އެމީހުންނަށް ބާވާލެއްވުނު ކުރީގެ ސަމާވީ ފޮތްތަކަށާ އަދި އެ ޤުރުއާނަށް، ކީރިތި ޤުރުއާން ދޮގުކުރާ ބަޔަކު އެމީހުންގެ ތެރޭގަ ވެޔޭ. فأولئك هم الخاسرون. ހަމަކަށަވަރުން އެބައިމީހުންނަކީ އެއީ ގެއްލި ހަލާކުވެގެންވާ މީހުންނަކީ. ލޮބުވެތި އަޚުން، ކުރީ އާޔަތުގަ އަޅުގަނޑުމެން ތަފްސީރު ކުރިއިރުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ، ޔަހޫދީންނާ ނަޞާރާއިން ނުވަތަ އަހުލު ކިތާބީން، އެމީހުންނަކީ އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚުދު އެކަލޭގެފާނަށް ވެސް، އެކަލޭގެފާނު އެ ހުންނެވި ސާފު ސީދާ ތެދު މަގުން އެއްކިބާކުރުމަށްޓަކާ ގޮވާލާ އެކަމަށް އެކަލޭގެފާނަށް ޚުދު ހުށައެޅުންތައް ހުށައެޅި ބައެއް. ހަމަ އެއާއެކުގަ އެ އާޔަތުގެ ތަފްސީރުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮސްފަވާނެ. އެމީހުންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިތަންމެ ގިނަގުނަ މުޢުޖިޒާތްތަކެއް، ކިތަންމެ ގިނަގުނަ އާޔަތްތަކެއް، ހެކިތަކެއް ބަޔާންކޮށްދެއްވި ކަމުގަ ވިޔަސް، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނަށް ޚަބަރު ކުރައްވާ އަންގަވާފަ ވަނީ، ކަލޭގެފާނު އެމީހުންގެ ގޮތްތަކަށް، އެމީހުންގެ މިއްލަތަށް، އެމީހުންގެ ދީނަށް ތަބާ ވެއްޖަމަ ދާންދެން އެމީހުން ކަލޭގެފާނަކަށް ނުރުހޭނެތެ. އެހެންވީމަ، އެއަށްފަހުގަ ޙަޤީޤަތުގަ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޚަބަރު ކުރައްވަނީ، އެމީހުންގެ ތެރޭގަ އެ ނުކިޔަމަންތެރި ފޮތުގެ އަހުލުވެރިންގެ ތެރޭގަ އެކަލޭގެފާނާ ދެކޮޅުވެރި ޢަދާވާތްތެރި މީހުން ވީ ފަދައިން، އެކަލޭގެފާނަށް ތަބާވެ، ކުރީގެ ޝަރީޢަތްތަކާ އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވަޑައިގެންނެވި މި މަތިވެރި ޝަރީޢަތް ކީރިތި ޤުރުއާނަށްވެސް އީމާންވާ ބަޔަކު އެމީހުންގެ ތެރޭގަ ވާކަން. މި މަތިވެރި ޚަބަރު ޙަޤީޤަތުގަ މި އާޔަތުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ޚަބަރު ކުރައްވާފަ މިވަނީ. އާދެ، މި އާޔަތުގެ ތަފްސީރަށް އަޅުގަނޑުމެން ޖެހިލާއިރުގަ، الذين آتيناهم الكتاب، އެ ބަޔަކަށް ތިމަން އިލާހު ފޮތް ދެއްވި މީހުން. މި ފޮތްދެއްވި މީހުނާ މެދުގަ ތަފްސީރު ޢިލްމުވެރިންގެ ގާތުގަ ދެ ރައުޔެއް ބަޔާންވެގެން އައިސްފަވޭ. އަދި ފުރަތަމަ ރައުޔުގެ ބޭފުޅުން ވިދާޅުވަނީ، قال أهل العلماء، المراد هنا هو علماء بني إسرائيل. ފުރަތަމަ ރައުޔުގެ ބޭފުޅުން ވިދާޅުވަނީ، އެބަޔަކަށް ތިމަން އިލާހު ފޮތްދެއްވި މީހުންނޭ މިތަނުގެ މުރާދަކީ އެއީ، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން، ނުވަތަ ބަނީ އިސްރާއީލް ބައިގެ މީހުންގެ ތެރެއިން، އެމީހުންގެ ތެރެއިން ޢިލްމުވެރިންނޭ، ފޮތް ލިބުނު މީހުންގެ ތެރެއިން. އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ، އަދި އެކަލާނގެ ފޮނުއްވި ރަސޫލު ބޭކަލުން އެބަހީ ތައުރާތާ އިންޖީލުގަ މޫސާ ޢަލައިހިއްސަލާމާ އަދި ޢީސާ ޢަލައިހިއްސަލާމަށް އީމާންވެ، އަދި ހަމަ އެހެންމެ ﷲ ތަބާރަކަ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތައް އެބަހީ ތައުރާތާ އިންޖީލުވެސް އީމާންވުމާ އެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ބާވާލެއްވި ކީރިތި ޤުރުއާނަށްވެސް އީމާންވާ މީހުންނޭ އެމީހުންނަކީ. އެއީ މިތަނުގަ އެބަޔަކަށް ތިމަން އިލާހު ފޮތްދެއްވި މީހުންނޭ މިތާނގަ މުރާދަކީ. އާދެ، މި ރައުޔަކީ އަލްއިމާމު ޠަބަރީ ރަޙިމަހުﷲ ވެސް ބުރަވެވަޑައިގަންނަވާ ރައުޔު. އެހެންވީމާ، މި އާޔަތުގަ ފުރަތަމަ ރައުޔުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދިޔައީ، އެބަޔަކަށް ފޮތްދެއްވި މީހުންނޭ މިތަނުގަ ﷲ ވަޙީ ކުރައްވާފައިވާ މީހުންގެ ވާހަކަޔަކީ އެއީ ބަނީ އިސްރާއީލް ބައިގެ މީހުންގެ ޢިލްމުވެރިން ކަމުގަ މުފައްސިރުން ބަޔާން ކުރައްވާފަ ވަނީ. ހަމައެހެންމެ ޢިލްމުވެރިން މި އާޔަތުގެ ތަފްސީރުގަ ވާހަކަފުޅު ދައްކަވަމުން ދެން ބަޔާންކޮށްދެއްވާފައިވާ އަނެއް މުހިއްމު ނުކްތާއަކީ، އެބައިމީހުންގެ މި އީމާންކަން ﷲ ތަބާރަކަ ވަތަޢާލާ ގެންނަވާފަ މިވަނީ، أولئك يؤمنون به. އެމީހުން އީމާންވި އީމާންވުން ދަލީލުކޮށްދޭ، އެ ޤުރުއާނަށް އެމީހުން އެ އީމާންވާ އީމާންވުން ދަލީލުކޮށްދޭ ކުރީގެ ޝަރީޢަތްތަކަށްވެސް އެމީހުން އީމާންވެގެންވާކަން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރީގެ ޝަރީޢަތްތަކަށް އީމާންވުމާ އެކުގަ، އެ ޤުރުއާނަށްވެސް އެމީހުން އީމާންވި ކަމަށްޓަކާ، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވި ކަމަށްޓަކާ، އެމީހުންނަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ވަނީ އެމީހުންގެ ދަރަޖަ އުފުއްލަވާފަ. ދަރަޖަ މަތިވެރި ކުރައްވާފަ. އެމީހުންނަށް ތަޢުރީފުގެ ބަސް ވަޙީ ކުރައްވާފަ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، އަލްޤަޞަޞް ސޫރަތުގަ އެމީހުންގެ ވާހަކަ ﷲ ތަބާރަކަ ވަތަޢާލާ ޒިކުރު ކުރައްވާފަވޭ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، މީގެ ކުރިން ތިމަން ރަސްކަލާނގެ ފޮތްދެއްވި މީހުން، އޭގެ މާނައަކީ ތައުރާތާ އިންޖީލުގެ އަހުލުވެރިންގެ ތެރެއިން އިސްލާމްވި މީހުން، އެ ފޮތަށް، މާނައަކީ ކީރިތި ޤުރުއާނަށް އެމީހުން އީމާންވެޔޭ. ކުރީގެ ޝަރީޢަތަށް އީމާންވާ ފަދައިން އެމީހުން ކީރިތި ޤުރުއާނަށް އީމާންވޭ. އެމީހުން ބުނެޔޭ، އެބައިމީހުންނަށް އެ ފޮތް ކިޔަވާދެވޭ ހިނދުގަ، ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް އެމީހުންނަށް ތިލާވަތު ކޮށްދެވޭ ހިނދުގަ އެމީހުން ބުނެތޭ، ތިމަންމެން އެ ފޮތަށް އީމާންވެގެން ވަމޭ. وإذا يتلى عليهم قالوا آمنا به. އެމީހުންނަށް އެ ފޮތް ކިޔަވާދެވޭ ހިނދުގަ އެމީހުން ބުނޭ، ތިމަންމެން ތި ފޮތަށް، އޭގެ މާނައަކީ ކީރިތި ޤުރުއާނަށް އީމާންވެގެން ވަމޭ. إنه الحق من ربنا. ހަމަކަށަވަރުން ތީ ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައިސްފަވާ ޙައްޤު ތެދެއް. އެ ފޮތަށް ތިމަންމެން އީމާންވަމޭ. إنا كنا من قبله مسلمين. އަދި މީގެ ކުރިން ވެސް ތިމަންމެން މުސްލިމުން ކަމުގަ ވީމޭ. ކުރީގެ އާޔަތުގަ އަޅުގަނޑުމެން އެނގިގެން ގޮސްފަވާނެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިފަފުޅުތައް އެ ޤުރުއާނުގަ ބަޔާންވެގެން އައިސްފަވޭ. ތައުރާތާ އިންޖީލުގަ ބަޔާންވެގެން އައިސްފަވޭ. އެހެންވީމަ، އެ ފޮތަށް އީމާންވުމާ އެކުގަ، އެ ޤުރުއާނަށް އީމާންވެގެންވާ ބައެއް ކަމުގަ އެމީހުން ވީ. އޭގެ އަޖުރެއްގެ ގޮތުގަ ﷲ ވަޙީ ކުރައްވަނީ، أولئك يؤتون أجرهم مرتين. އެބައިމީހުންގެ އެ ކެތްތެރިކަމަށްޓަކާ، އެ އީމާންކަމަށްޓަކާ ދެފަހަރަށް އެބައިމީހުންނަށް ތިމަން އިލާހު ދަރުމަ ދެއްވާ ހުށީ. އޭގެ މާނައަކީ އަޖުރު އެކަލާނގެ އިތުރުކޮށްދެއްވި އެމީހުންނަށްޓަކާ. ويدرءون بالحسنة السيئة. އެމީހުންގެ އަނެއް މާތް ސިފަޔަކީ، ހެޔޮކަންތައްތައް މެދުވެރިކޮށް އެމީހުން ނުބައި ކަންތައްތައް ދިފާޢު ކުރެތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސިފަކޮށްދެއްވަނީ އެ ފޮތުގެ އަހުލުވެރިންގެ ހުރި މާތް ރިވެތި ސިފަތައް. އެމީހުންގެ މާތް މަތިވެރި ސިފައެކޭ އެއީ. ކީރިތި ޤުރުއާނަށް އީމާންވުމާ އެކުގަ، ކުރީގެ ތައުރާތާ އިންޖީލަށް އީމާންވުމާ އެކުގަ، ﷲގެ ޙަޟްރަތުން އައިސްފަވާ ޙައްޤު ތެދުކަން ޔަޤީންކުރާ ޙާލުގަ، ތިމަންމެންނީ މުސްލިމުންނޭ ބުނެ ހަމަ އެއާއެކުގަ، އެމީހުންގެ ވަރަށް މަތިވެރި ސިފައެކޭ އެއީ، ويدرءون بالحسنة السيئة. ހެޔޮ ކަންތައްތައް މެދުވެރިކޮށް، ނުބައި ކަންތައްތައް ދިފާޢުކުރާ ބައެއް ކަމުގައި އެއުރެން ވެޔޭ، އެބައިމީހުން ވެޔޭ. ومما رزقناهم ينفقون. އަދި އެމީހުންނަށް ﷲ ދެއްވި ތަކެތިން ރިޒްޤު، އެމީހުންނަށް ދެއްވި ރިޒްޤުން އެ ތަކެތިން ހޭދަކުރާ ބައެއް ކަމުގައި ވެސް އެމީހުން ވެޔޭ. އެމީހުންގެ އަނެއް ސިފައެއް ކަމުގަ އެކަލާނގެ އެމީހުން ސިފަކުރައްވަމުން އަންގަވަނީ، وإذا سمعوا اللغو أعرضوا عنه. އަދި އެމީހުންނަށް ބޭކާރު ވާހަކަތައް އަޑުއިވިއްޖެ ކަމުގައި ވާނަމަ، އެމީހުން އެކަންކަމުން އެއްކިބާވޭ. ލޮބުވެތި އަޚުން، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އީމާންވި މީހުންގެ ސިފަތައް ﷲ މި ބަޔާންކޮށްދެއްވަނީ. ބޭކާރު ވާހަކަތައް އަޑުއިވޭ ހިނދުގަ އެމީހުން އެކަމުން އެއްކިބާވެގަނެތި. وقالوا لنا أعمالنا. އަދި އެމީހުން ބުނެތޭ، ތިމަންމެންނަށް ތިމަންމެންގެ ޢަމަލުތަކެއް. ولكم أعمالكم سلام عليكم. ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ޢަމަލުތަކެއް. އޭގެ މާނަޔަކީ، ބޭކާރު ކަންކަމުގަ، ބޭކާރު އެއްޗިހި އަޑުއެހުމުގަ، ލަޣުވުގެ ތެރޭގަ، ލަހުވުގެ ތެރޭގަ، ކުޅިވަރާ މަޖަލުގެ ތެރޭގަ، ވަގުތުތައް ނަގާލާނެ ބައެއް ކަމުގަ ތިމަންމެން ނުވަމޭ. لا نبتغي الجاهلين. ހަމަކަށަވަރުން ތިމަންމެންނީ ޖާހިލުންގެ ތެރެއިން ވާ ބައެއް ކަމުގަ ނުވަމުވެ. އެހެންވީމަ، ޖާހިލުންގެ ތެރެއިން ނުވުމަށްޓަކާ އެމީހުންގެ ސިފަތައް ﷲ ތަބާރަކަ ވަތަޢާލާ މިތަނުގަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. ކޮންމެއަކަސް ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވަނީ މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސިފަކުރައްވާފަ ވަނީ ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން މި ޤުރުއާނަށް އީމާންވި، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވި، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އެކަލާނގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، އެ ފޮތަށް ޤުރުއާނަށް އީމާންވި މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެފަހަރަށް އަޖުރު އިތުރުކުރައްވާ، ދަރުމަ އިތުރުކޮށްދެއްވާނެ ކަމުގެ ވާހަކަ. ތަޢުރީފުގެ ބަސް އެކަލާނގެ ވަޙީ ކުރައްވާފަ މިވަނީ. އާދެ، މި އާޔަތުގެ ތަފްސީރުގަ އަނެއް ރައުޔަކީ، އަނެއްބައި މުފައްސިރުން ވިދާޅުވާ ގޮތުގަ، الذين آتيناهم الكتاب، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން ފޮތްދެއްވި މީހުންނޭ މި ބުނާ ބަހުގެ މުރާދުގަ ޤަތާދާ ވިދާޅުވަނީ، އޭގެ މުރާދަކީ މި އާޔަތް ބާވާލެއްވުނީ މީސްތަކުންގެ ތެރެއިން، އަހުލު ކިތާބިންގެ ތެރެއިން ވާ ބަޔަކަށޭ. އެއީ ޢަބްދުﷲ ބުނު ސަލާމާ އަދި އެކަލޭފާނުގެ އަޞްޙާބުންނާ ބެހޭ ގޮތުން. ކުރީގެ އާޔަތެއްގެ ތަފްސީރުގަ އަޅުގަނޑުމެން ވާނީ ޢަބްދުﷲ ބުނު ސަލާމަކީ އެއީ ކޮން ބޭކަލެއްކަން ތިބޭފުޅުންނަށް ބަޔާންކޮށްލަދީފަ. އާދެ، ޢަބްދުﷲ ބުނު ސަލާމަކީ ޔަހޫދީންގެ ތެރޭގަ، އެމީހުންގެ ޢިލްމުވެރިންގެ ތެރޭގަ އަރާ ހުންނެވި ބޭކަލެއް. އެމީހުންގެ ޙަބްރުލް ޔަހޫދުގެ ގޮތުން މަޝްހޫރުވެފަވާ ބޭކަލެއް އެއީ. ޢިލްމުވެރިކަމުގަ އެފަދަ ދެވަނައެއް ނުވާ ބޭކަލެއް، ފަހުން އިސްލާމްވެ ވަޑައިގެންނެވި ބޭކަލެއް. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުންނާ ބެހޭ ގޮތުންނޭ މި އާޔަތުގެ މުރާދުގަ ވަނީ. އެއަށްފަހުގަ މި އާޔަތުގެ ތަފްސީރުގަ މުޤާތިލް ވިދާޅުވަނީ، މި އާޔަތް ބާވާލެއްވުނީ، هؤلاء هم أصحاب السفينة الذين جاءوا من الحبشة مع جعفر بن أبي طالب رضي الله عنه. އެހެންނަމަވެސް މުޤާތިލް ވިދާޅުވަނީ، މި އާޔަތުގަ الذين آتيناهم الكتاب، އެ ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އަހުލު ކިތާބީންގެ ތެރެއިން ފޮތްދެއްވި މީހުންނޭ މިތާނގަ މި ބަސްފުޅުގެ މުރާދަކީ އެއީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ޖަޢުފަރު ބުން އަބީ ޠާލިބް ރަޟިޔައްލާހު ޢަންހު އެކަލޭފާނުގެ ލަޝްކަރަކާއިގެން ޙަބަޝާއިން މަދީނާއަށް ވަޑައިގެންނެވި ލަޝްކަރާ ބެހޭ ގޮތުންނޭ މި އާޔަތުގައި އައިސްފައިވަނީ. އާދެ، އެބޭކަލުން މަދީނާއަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އައުމަށްފަހުގަ އެމީހުން ﷲގެ ރަސޫލާގެ ކުރިފުޅު މަތީގަ އެމީހުންގެ އީމާންކަން އިޢުލާނު ކުރުމަށްފަހުގަ މުސްލިމުންގެ ފަޤީރުކަމާ ނިކަމެތިކަން ފެނިފަ، މުސްލިމުން ތިބި ޙާލަތު ފެނިފަ، އެމީހުން ﷲގެ ރަސޫލާގެ އަރިހުގަ އިޒުނައަށް އެދުނީ އަލުން އެނބުރި އެމީހުންގެ ޤައުމަށް ދާން. އެކަމުގެ އިޒުނަ ދެއްވުމަށް. އެމީހުން ﷲގެ ރަސޫލާގެ އަރިހުގަ ދެންނެވީ، ތިމަންމެންގެ އަތުގަ ވަރަށް ބައިވަރު މުދާ ވެޔޭ. އެހެންވީމަ، އެ އީމާންކަން އިޢުލާނު ކުރުމަށްފަހުގަ، މުސްލިމުންގެ މެދުގަ އަޚުވަންތަކަން ޤާއިމް ކުރުމަށްޓަކާ، ކަލޭގެފާނު އިޒުނަފުޅު ދެއްވައިފި ކަމުގަ ވާނަމަ އަލުން އެނބުރި ޙަބަޝާއަށް ދިޔުމަށްފަހުގަ، އެމީހުންގެ އަތުގައިވާ މުދާތައް ގެނެސް، މީސްތަކުންނަށްޓަކާ އެ މުދާތައް ތިމަންމެން ހޭދަކުރާނަމޭ. އެއަށްފަހުގަ ﷲގެ ރަސޫލާ އެމީހުންނަށް އިޒުނަ ދެއްވުމުން، އެމީހުން އެނބުރި ޙަބަޝާއަށް ދިޔުމަށްފަހުގަ، މަދީނާއަށް އެ މުދާތަކާއިގެން ވަޑައިގެންނެވި. މުފައްސިރުން ވިދާޅުވަނީ، فأذن لهم رسول الله صلى الله عليه وسلم بذلك، فنزلت فيهم الآية إلى قوله تعالى، ومما رزقناهم ينفقون. މި އާޔަތުގެ ފަހުބައިގަ، أولئك يؤمنون به ومن يكفر به فأولئك هم الخاسرون. މާފުކުރައްވާ، އަލް ޤަޞަޞް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތާނގަ މި ބަޔާން ކުރައްވާފަ މިވާ އާޔަތުގަ، ويدرءون بالحسنة السيئة، އެމީހުންނަކީ ނުބައި ކަންތައްތައް، ހެޔޮ ކަންތައްތައް ދިފާޢުކޮށް، ހެޔޮ ކަންތައްތައް މެދުވެރިކޮށް، ނުބައި ކަންތައްތައް ދިފާޢު ކުރާ ބަޔެކޭ. އެއަށްފަހުގަ ﷲ ވަޙީ ކުރައްވަނީ، ومما رزقناهم ينفقون. އަދި އެމީހުންނަކީ އެމީހުންނަށް ދެއްވި ތަކެތިން ހޭދަ ކުރާ މީހުންނޭ. މި އާޔަތުގަ މިވާ މުރާދަކީ މުފައްސިރުން ވިދާޅުވަނީ، މި ދެންނެވި ޙާދިސާ ބެހޭގޮތުން ބާވާލެވިފައިވާ އާޔަތަކީ. ومما رزقناهم ينفقون. އަލް ޤަޞަޞް ސޫރަތުގެ މި އާޔަތާ ބެހޭގޮތުންނޭ އެ ވާހަކަ އައިސްފަ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ، ނުވަތަ އެނގިގެން މިދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން، الذين آتيناهم الكتاب يتلونه حق تلاوته. ފޮތް ލިބުނު މީހުންގެ ތެރޭގަ އީމާންވި މީހުން ވޭ. އެ އީމާންވި މީހުންނަކީ ކޮބައިތޯ މީގަ ޢިލްމުވެރިންގެ ދެ ރައުޔެއް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ. އެއަށްފަހުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދެން ވިސްނަމާ ފިކުރު ކުރަމާ ހިންގަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރީގެ ޝަރީޢަތްތަކުގަ ވަރަށް ސާފުކޮށް، ވަރަށް ޞަރީޙަކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސިފަފުޅުތައް، ފަހުގެ ނަބިއްޔާ ވަޑައިގަންނަވާނެކަން ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެވާހަކަ ބަޔާންކުރައްވާ ﷲ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވަނީ، الذين آتيناهم الكتاب يعرفونه كما يعرفون أبناءهم. އަހުލު ކިތާބީންގެ ތެރެއިން ފޮތް ލިބުނު މީހުންގެ ތެރޭގަ، الذين آتيناهم الكتاب يعرفونه، އެމީހުންނަށް އެނގެޔޭ. އެއީ ޙައްޤު ނަބިއްޔާކަން، އެއީ ޙައްޤު ރަސޫލާކަން އެމީހުންނަށް އެނގެޔޭ. كما يعرفون أبناءهم. އެމީހުންގެ އުފަން ދަރިން އެމީހުންނަށް އެނގޭ ފަދައިން، އެއީ ޙައްޤު ނަބިއްޔާކަން އެމީހުންނަށް އެނގޭ. އެހެންނަމަވެސް، މިތާނގަ ޕޮއިންޓަކީ، ނުކްތާއަކީ ކޮބައިތޯ؟ ޤުރުއާނުގެ ޢަދުލުވެރިކަން އަޅުގަނޑުމެން ބަލަން މި ބަލަވާ. وإن فريقا منهم. އެހެންނަމަވެސް، އެމީހުންގެ ތެރެއިން އެންމެންނެއް ނޫން. وإن فريقا منهم، އެމީހުންގެ ތެރެއިން ޖަމާޢަތެއްގެ ބަޔަކު، އެމީހުންގެ ތެރެއިން ވަކި ބަޔަކު، ﷲ މި ވަޙީ ކުރައްވަނީ، ليكتمون الحق وهم يعلمون. އެމީހުން ދެނެތިބެ ޙާލުގަ އެ ޙައްޤު ވަންހަނާ ކުރިއޭ. އެ ޤުރުއާން ދޮގުކުރިއޭ. އެއީ ޙައްޤު ރަސޫލާކަން ދޮގުކުރިއޭ. ޙައްޤު ނަބިއްޔާކަން ދޮގުކުރިއޭ. އެމީހުންގެ ތެރެއިން ޖަމާޢަތެއްގެ ބަޔަކު. އެހެންވީމަ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ މިވަނީ، އޭގެ ތެރެއިން ފޮތް ލިބުނު މީހުންގެ ތެރެއިން އީމާންވި މީހުންގެ ވާހަކަ. އެހެންވީމަ، މި އާޔަތުން ވެސް އެބަ އެނގޭ، އެމީހުންގެ ތެރެއިން އެންމެންނަކީ ނުކިޔަމަންތެރިވި މީހުންނެއް ނޫން. އެމީހުންގެ ތެރެއިން އެންމެންނަކީ އެކަލޭގެފާނާ ދެކޮޅުވެރިވި މީހުންނެއް ވެސް ނޫން. އެމީހުންގެ ތެރޭގަ އެކަލޭގެފާނަށް ތަބާވެ، ކުރީގެ ޝަރީޢަތްތަކަށް އީމާންވުމާ އެކުގަ، އެ ޤުރުއާނަށް އީމާންވެ އެމީހުންގެ އީމާންކަން ޙައްޤު ގޮތުގަ އެ ފޮތް ކިޔަވާ، ޙައްޤު ގޮތުގަ ޙަޤީޤީ މާނައިގަ އެ ޤުރުއާނަށް އީމާންވި ބަޔަކު ވީ. އަލްއިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، من تكلم بغير علم، އެއްވެސް ޢިލްމަކާ ނުލާ މި ދީނުގެ ވާހަކަ ދައްކައިފި މީހަކު، ﷲ ތަބާރަކަ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅާ ޚިލާފުވެއްޖެ. ވިދާޅުވަނީ، ولا تقف ما ليس لك به علم، ތިބާޔަށް އެކަމެއްގެ ޢިލްމު ލިބިފަ ނުވާ ޙާލުގަ އެކަމަކާ ބެހޭގޮތުން ތިބާ ވާހަކަ ނުދައްކާށޭ. އެކަމާ މެދުގަ ބަސް ނުބުނާށޭ. އަލްއިސްރާ ސޫރަތުގަ ﷲ ވަޙީ ކުރައްވަނީ. އެހެންވީމަ، އަދިވެސް ވިދާޅުވަނީ، ޢަދުލުވެރިކަމެއް ނެތި ބަސް ބުނެފި މީހަކު ޤުރުއާނުގެ މި އާޔަތާ ޚިލާފުވެއްޖެ. ވިދާޅުވަނީ، ولا يجرمنكم شنآن قوم على ألا تعدلوا اعدلوا هو أقرب للتقوى. އެހެންވީމަ، ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިފަފުޅުތަކާ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކާ، އެކަލޭގެފާނު އެ ވަޑައިގެންނެވި ޝަރީޢަތުގެ ސާފު ސީދާކަމާ، އުޖާލާކަމާ، އެ ހިދާޔަތުގެ އެ ނޫރުގެ އަލިކަން، އެއީ އޭގެ ކުރިމަތީގަ، އޭގެ ތެދުވެރިކަމާ، ސާފުކަމުގެ ކުރިމަތީގަ، ޢަދުލުވެރިކަމުގެ ކުރިމަތީގަ، އެއްވެސް މީހަކަށް ވަންހަނާ ވާނެ އެއްޗެއް ނޫން. އެހެންވީމަ މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ދެން ބޭނުންވާ ނުކްތާއަކީ، ތެދުވެރިކަން، ޙައްޤު ތެދު އަބަދުވެސް ފާޅުވާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އީމާންވި މީހުންނަކީ އެއީ، يتلونه حق تلاوته، ޙައްޤު ގޮތުގަ އެ ފޮތް ތިލާވަތު ކުރާ މީހުންނޭ. އެހެންވީމަ، އެ ޤުރުއާން އެއީ ޙައްޤު ފޮތްކަމާ މެދުގަ ވިސްނާ ފިކުރު ކުރާ މީހަކަށް، އެއީ އެންމެ ޢަދުލުވެރި ފޮތްކަމާ މެދުގަ ވިސްނާ ފިކުރު ކުރާ މީހަކަށް، ލޮބުވެތި އަޚުން، ހަމައެކަނި އެއީ ތެދުކަން ފާޅުވާނީކީ، ހަމައެކަނި ޤުރުއާނުގެ އެ އާޔަތްތައް ކަލިމަތަކުން އެކަންޏެއް ނޫން. އަދި ކީއްތޯ؟ އެ ފޮތައިގެން ވަޑައިގެންނެވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުފުޅުތަކާ އެކަލޭގެފާނުގެ އުޖާލާ މޫނުފުޅުން ވެސް އެމީހުންނަށް އެކަން ސާފުވޭ. يتلونه حق تلاوته، މިތާނގަ މުފައްސިރުން ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވަނީ، إن الصدق جلي، ހަމަކަށަވަރުން ތެދުވެރިކަން، ޙައްޤު ތެދު، އެއީ އަބަދުވެސް ސާފުކޮށް ފާޅުވާނެ އެއްޗެކޭ. لا أقوال بالكلمات فحسب، އެއީ ހަމައެކަނި ތެދުވެރިކަން ފާޅުވާނީ އެ ބުނެވޭ ބަހަކުން އެކަންޏެއް ނޫނޭ. ހަމައެކަނި މީހާ ކުރާ ޢަމަލަކުން ވެސް އެކަންޏެއް ނޫނޭ. އަދި ކީއްހޭ؟ حتى في الوجوه، ހަމަ އެހެންމެ އެމީހާގެ މޫނުމަތިން ވެސް އެކަން ފާޅުވާނެ. ލޮބުވެތި އަޚުން، އެހެން ނޫން ނަމަ، ޢަބްދުﷲ ބުނު ސަލާމް އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތުމުގެ ކުރީގަ ޔަހޫދީއެއްގެ ގޮތުގަ ހުންނަވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚަބަރު ލިބިވަޑައިގެން، އެކަލޭގެފާނަކީ ކޮން ބޭކަލެއް، ކިހާވަރެއްގެ ބޭކަލެއްތޯ ބެއްލެވުމަށްޓަކާ، އިސްލާމް ވަޑައިގަތުމުގެ ކުރީގަ ﷲގެ ރަސޫލާގެ މޫނުފުޅު ފެނިލެއްވުމާއެކުގަ އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅު މިތަނުގަ އަޅުގަނޑުމެންނަށް ފުދޭނެ. ކީކޭތޯ ވިދާޅުވަނީ؟ فلما نظرت إلى وجهه. އެކަލޭގެފާނުގެ މޫނުފުޅު، އެކަލޭގެފާނުގެ އުޖާލާ މޫނުފުޅު ތިމަންނަ ފެނުނު ހިނދުގަ ތިމަންނައަށް އެނގުނޭ، علمت أن وجهه ليس بوجه كذاب. ތިމަން ކަލޭގެފާނަށް އެކަލޭގެފާނުގެ މޫނުފުޅު ފެނުނު ހިނދު ތިމަން ކަލޭގެފާނަށް އެނގުނޭ، ޔަޤީން ކުރެވުނޭ، ليس بوجه كذاب، އެއީ ދޮގުވެރިއެއްގެ މޫނެއް ނޫނޭ. އެކަލޭގެފާނުގެ މޫނުމަތިން ޙައްޤު ފާޅުވޭ. ދޮގުވެރިއެއްގެ ޢަލާމާތެއް ސިފައެއް އެކަލޭގެފާނުގެ އުޖާލާ ސާފު މޫނުފުޅުގަ ނެތޭ. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތުމުގެ ކުރީގަ އެކަލޭގެފާނުގެ ބަސްފުޅު މި. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މީގެން އެނގެނީ، يتلونه حق تلاوته، އެ ފޮތް ލިބުނު މީހުން، އެމީހުން ޙައްޤު ގޮތުގަ އެ ފޮތް ތިލާވަތު ކުރޭ. މީގެ ތަފްސީރުގެ ޢިލްމުވެރިން މި ވިދާޅުވަނީ، ޤުރުއާން އެއީ ޙައްޤުކަން އެމީހުންނަށް ސާފުވީ ފޮތުގެ އަހުލުވެރިންނަށް އެނގި ކަށަވަރުވީކީ ހަމައެކަނި ޤުރުއާނުގެ ކަލިމަތަކުން އެކަންޏެއް ނޫނޭ. އެ ޤުރުއާނާގެން ވަޑައިގެންނެވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކާ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކާ، އެކަލޭގެފާނުގެ މުޅި ހަށިފުޅުން، މުޅި ހަށިކޮޅުން، އެކަލޭގެފާނުގެ ސާފު އުޖާލާ މޫނުފުޅުން ވެސް އެއީ ޙައްޤު ނަބިއްޔާކަން އެމީހުންނަށް ފާޅުވަމުން އެދިޔަ. އެހެންވީމަ، އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ޅެންބައިތެއްގަ ވެސް އަންނަނީ، يخاطبني السفيه بكل قبح. يخاطبني السفيه بكل قبح. ތިމަން ކަލޭގެފާނަށް ސަފީހު މޮޔައިން މުޚާޠަބު ކުރެޔޭ، އޭގެ އެންމެ ހުތުރުކަން ބޮޑު ގޮތުގަ. ސަފީހުން، ތަނެއް ނުދަންނަ ޖާހިލުން، ޢިލްމެއް ނުވާ މީހުން، އެމީހުން ތިމަން ކަލޭގެފާނަށް މުޚާޠަބު ކުރެޔޭ ވަރަށް ދަށު ދަރަޖައެއްގެ ގޮތުގަ. فأكره أن أكون له أجيبا مجيبا. އެމީހުންނަށް އިޖާބަދީ، އެމީހުންނާ ކުރިމަތިލުމަށް ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅު ނުރުހެތޭ ވިދާޅުވަނީ. ސަބަބެއް ކަމުގަ ވިދާޅުވަނީ، يزيد سفاهة فأزيد حلما. يزيد سفاهة، އެފަދަ މީހުންނާ އެމީހުންނާ ކުރިމަތިލާފި ކަމުގަ ވާ ނަމަ، އެމީހުންގެ ހުތުރުކަން ބޮޑު ވާހަކަތަކާ، ދެކޮޅުވެރިކަމާ، ނުކިޔަމަންތެރިކަމުގެ ސަބަބުން އެމީހުންގެ ސަފާހަތްތެރިކަން، އެމީހުންގެ މޮޔަކަން ބޮޑަށް އިތުރުވެގެންނޭ ދަނީ. فأزيد حلما، އެހެންނަމަވެސް، ޙިކްމަތްތެރިކަމާ އެކުގަ ކުރިމަތިލާ އިރުގަ، ކުރިމަތިލާފި ކަމުގަ ވާ ނަމަ، އެ ޙިލްމުވެރިކަމޭ އިތުރުވެގެން ދަނީ. ދެން ވިދާޅުވަނީ، كعود زاده الإحراق طيبا. އޭގެ މިސާލަކީ ގޮމަކަސްތޫރި އަޅާފަވާ ދަނޑިގަނޑެއްގެ މިސާލު އެކަލޭފާނު ވިދާޅުވަން ޖައްސަވަނީ. އޭގެ ވަސް ކެނޑިގެން ނުދާ ފަދައިން އެކަލޭފާނު މިސާލު ޖައްސަވަނީ. އެހެންވީމަ، ލޮބެތި އަޚުން، މިތަނުގެ ޚުލާޞާއަކީ ނުވަތަ ނުކްތާއަކީ، މި ޅެންބައިތުގައި އަލްއިމާމް ޝާފިޢީ ރަޙިމަހުﷲ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ މެސެޖަކީ، ތަނެއްދޮރެއް ނުދަންނަ ސަފީހުން، ޖާހިލުން، މޮޔައިން، އެއްވެސް ދަލީލެއް ޙުއްޖަތެއް ނެތި އެމީހުން ޖަދަލު ކުރާ ކަމުގަ ވާނަމަ، އެމީހުންގެ މޮޔަކަން އިތުރުވެގެން ދާނެ. އެހެންވީމަ އެކަލޭފާނު ވިދާޅުވަނީ، އެކަލޭފާނު އެހާ ލޯބި ކުރައްވާ، އެހާ ބޭނުންފުޅުވެ ލައްވާ ކަމެއް ނޫނޭ. އެހެންނަމަވެސް، ޢިލްމުވެރި، ޙިލްމުވެރި މީހާ، ޙިކްމަތްތެރިކަމާ އެކުގަ އެފަދަ މީހުންނާ ކުރިމަތިލި ކަމުގަ ވިޔަސް، އޭނާގެ ޢިލްމުވެރިކަމާ ޙިލްމުވެރިކަން އިތުރުވެގެން ދާނެ ކަމެކޭ. އެހެންވީމަ އޭގެން އެނގެނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ ޙައްޤު ނަބިއްޔާކަން، އަދި ކީރިތި ޤުރުއާން އެއީ ޙައްޤު ތެދު ފޮތްކަން ދެނެތިބެ ޙާލުގަ، އެބައިމީހުން އެފޮތް ތިލާވަތު ކުރަނީ، ﷲ ވަޙީ ކުރައްވަނީ، يتلونه حق تلاوته. އެމީހުން ޙައްޤު ގޮތުގަ އެފޮތް ތިލާވަތު ކުރޭތޯ. އެއަށްފަހުގަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، أولئك يؤمنون به. އަދި ފުރިހަމަ ގޮތުގަ ޙަޤީޤީ މާނާގަ އެމީހުން އެ ފޮތަށް އީމާންވެޔޭ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، ކިޔަމަންތެރިކަން، އީމާންވުން، އެކަލޭގެފާނު މިއާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވަނީ، إن للطاعة لياء في الوجه. ހަމަކަށަވަރުން ކިޔަމަންތެރިކަމަކީ އެއީ، އެމީހެއްގެ މޫނުގަ އުޖާލާކަން، އަލިކަން އިތުރުކޮށްދޭނެ ކަމެކޭ. އެ ފޮތަށް އީމާންވެ ޙައްޤު ގޮތުގަ އެ ފޮތް ތިލާވަތު ކުރުން، އެއީ ޙައްޤު ނަބިއްޔާކަން އެމީހުން ދެނެތިބެ ޙާލުގަ، އެ ފޮތަށް ކިޔަމަންވާ މީހުންގެ ވާހަކަ ﷲ މިތާނގަ ސިފަކޮށް ބަޔާން ކުރައްވަނީ، أولئك يؤمنون به. އެމީހުން އެ ފޮތަށް ޙަޤީޤީ މާނާގަ އީމާންވޭ. މި އާޔަތުގެ ތަފްސީރުގަ ވާހަކަފުޅު ދައްކަވަމުން އިބްނު ޢައްބާސް ވިދާޅުވެފަ މިވަނީ، އެ އީމާންތެރިކަން، ކިޔަމަންތެރިކަން އެއީ ضياء في الوجه، އެމީހެއްގެ މޫނު އުޖާލާ ކޮށްދޭނެ ކަމެކޭ. ونورا في القلب، ހަމައެހެންމެ އެމީހެއްގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރު ލައްވާ އިތުރު ކޮށްދެއްވާނެ ކަމެކޭ. وسعة في الرزق، އަދި އެމީހެއްގެ ރިޒްޤު ތަނަވަސްކޮށްދެއްވާނެ ކަމެކޭ. وقوة في البدن، އަދި އެމީހެއްގެ ހަށިގަނޑު، އެމީހެއްގެ ގުނަންތައް ﷲ ތަބާރަކަ ވަތަޢާލާ ބަރަކާތް ލައްވާ ވަރުގަދަ ކޮށްދެއްވާނެ ކަމެކޭ. ومحبة في قلوب الخلق، އަދި އެހެނިހެން މީސްތަކުންގެ ހިތުގަ އެމީހަށްޓަކާ ލޯބި އިތުރު ކޮށްދެއްވާނެ ކަމެކޭ. އެހެންވީމާ ލޯބިވެތި އަޚުން، އޭގެ އިދިކޮޅަށް ބަލާލާއިރުގަ ދެން ވިދާޅުވަނީ، وإن للمعصية سوادا في الوجه، ހަމަކަށަވަރުން އުރެދުން ފާފަކުރުމަކީ އެމީހެއްގެ މޫނު އަނދިރިވެ ކަޅުވެގެން ދާނެ ކަމެކޭ. އެމީހެއްގެ މޫނުގެ އުޖާލާކަން ގެއްލިގެން ދާނެ ކަމެކޭ. وظلمة في القلب، އަދި އެމީހެއްގެ ހިތް އަނދިރިވެގެން ދާނެ ކަމެކޭ. ووهنا في البدن، އަދި އެމީހެއްގެ ހަށިގަނޑު ނިކަމެތިވެ، އިހާނެތިކަން ލިބިގެން ދާނެ ކަމެކޭ. وضيقا في الرزق، އަދި އެމީހެއްގެ ރިޒްޤު ދަތި ކުރެވޭނެ ކަމެކޭ. وبغضا في قلوب الخلق، އަދި މީސްތަކުންގެ ހިތުގަ އެމީހަކަށްޓަކާ ރުޅިވެރިކަން އިތުރުވެގެން ދާނެ ކަމެކޭ. އެހެންވީމާ ލޯބިވެތި އަޚުން، أولئك يؤمنون به، އެމީހުން ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އީމާންވި މީހުން އެ ޤުރުއާނަށް ޙަޤީޤީ މާނާގަ އެ ކިޔާ، އެ ތިލާވަތުކޮށް، އެއާ މެދުގަ ތަދައްބުރުކޮށް، ވިސްނާ ފިކުރު ކުރިއޭ. ޙަޤީޤީ މާނާގަ އެބައިމީހުން އީމާންވިއޭ. އާދެ، ޙައްޤު ގޮތުގަ އެމީހުން އެ ފޮތް ކިޔަވާ އެޔަށް އީމާންވިއޭ. މި އޮތް ބަސްފުޅުގެ މާނައިގަ އަދިވެސް އިތުރަށް އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އޭގެ މާނަޔަކީ، أي يتبعونه حق اتباعه. އެމީހުން ޙައްޤު ގޮތުގަ އެ ފޮތް ކިޔާ އެޔަށް އީމާންވިއޭ. މި އޮތް ބަސްފުޅުގެ މުރާދަކީ އިބްނު ޢައްބާސް ވިދާޅުވަނީ، أي يتبعونه حق اتباعه. އެމީހުން ޙައްޤު ގޮތުގަ ތަބާވާންވީ ޙައްޤު ގޮތުގަ އެމީހުން އެކަލޭގެފާނަށް ތަބާވިއޭ. އެމީހުން އެ ޤުރުއާނަށް ތަބާވިއޭ. އަދި وقال أيضا، އަދިވެސް އެކަލޭގެފާނު ވިދާޅުވިއޭ، يحلون حلاله. އަދި ޤުރުއާނުގައި އައިސްފަވާ އެންމެހާ ކަންތައްތައް އެމީހުން ޙަލާލުކޮށް، ޙަލާލު ގޮތުގަ، ޙަލާލު ކުރުމަށްޓަކާ އައިސްފަވާ ހުރިހާ ކަމެއް އެމީހުން ޙަލާލު ކުރިއޭ. ويحرمونه حرامه. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުރުއާނުގަ ޙަރާމް ކުރައްވާފަވާ، ގެންނަވާފަވާ އެންމެހާ ކަންތައްތައް އެމީހުން ޙަރާމް ކުރިއޭ. ولا يحرفونه. އަދި އެމީހުން އެ ފޮތުގެ އާޔަތްތައް ތަޙްރީފް ކޮށެއް ނުހަދޭ. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، أولئك يتلونه حق تلاوته أولئك يؤمنون به. ޙައްޤު ގޮތުގަ އެމީހުން ފޮތް ކިޔަވާ އަދި ޙައްޤު ގޮތުގަ އެޔަށް އީމާންވިއޭ. މި ބަސްފުޅުގެ މުރާދުގަ އިބްނު މަސްޢޫދު ވިދާޅުވަނީ، والذي نفسي بيده. އެ ފަރާތެއްގެ މިލްކުވެރިކަމުގެ ބާރުގެ ދަށުގަ ތިމަން ކަލޭފާނުގެ ނަފްސު ވާ ފަރާތް ގަންދަވާ ވިދާޅުވަމޭ. ޙައްޤު ގޮތުގަ ތިލާވަތު ކުރުމުގެ މާނަޔަކީ، أن يحل حلاله، އެއީ އެފޮތުގަ ގެންނަވާފަވާ، ޙަލާލު ކުރައްވާ އެކަލާނގެ ގެންނަވާފަވާ އެންމެހާ ކަމެއް ޙަލާލު ކުރުމެއް. އެއީ ޙަލާލު ކަމުގަ ބަލާގަތުމެއް. ويحرم حرامه، އަދި އެ ފޮތުގަ ޙަރާމް ކަމުގަ ގެންނަވާފަވާ އެންމެހާ ކަންތައްތައް ޙަރާމް ކަމުގަ ބަލާގަތުމެއް. ويقرئه كما أنزل، އަދި އެ ބާވާލެއްވުނު ގޮތަށް އެ ފޮތުގެ އާޔަތްތައް ތިލާވަތު ކުރުމެއް. ولا يحرف الكلم عن مواضعه، އަދި އެ ފޮތުގެ މައުޟޫޢުތައް، އެ ފޮތުގެ އާޔަތްތައް އޭގެ ތަންތަނުން ބަދަލުނުކޮށް، އެ ބާވާލެއްވުނު ގޮތަށް އެ ކިޔަވާ އުޅުމެއް. وألا يتأول شيئا من غير تأويله، އަދި އެ ތައުވީލު ކުރުން ހުއްދަވެގެން ނުވާ ގޮތުގަ، އޭގެ މާނަޔަކީ އޭގެ އާޔަތެއް އެ ތަފްސީރު ކުރުން، މާނަ ކުރުން ހުއްދަވެގެން ނުވާ ގޮތުގަ އާޔަތެއް މާނަ ނުކުރުމެއް. މިއީ ޙައްޤަށް ތިލާވަތަކީ، އަދި ޙައްޤު ގޮތުގަ އީމާންވުމުގެ މާނަޔަކީ. الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به. މުޖާހިދު ވިދާޅުވަނީ، ޙައްޤު ގޮތުގަ އެ ފޮތަށް އީމާންވެ، ޙައްޤު ގޮތުގަ އެ ކިޔަވާ އުޅުމުގެ މާނަޔަކީ، މުޖާހިދު ވިދާޅުވަނީ، أي يعملون به حق عمله. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ އެ ފޮތުގެ އެންމެހާ އާޔަތްތަކަށް ޢަމަލު ކުރުމަށް އެކަލާނގެ އެންގެވި ގޮތުގަ އެއާ މެދުގަ ޢަމަލު ކުރުމެއް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިހެން ކިތަންމެ ކުރުކޮށް ޢިބާރާތް ބުނެލި ކަމުގަ ވިޔަސް، އެއީ ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އީމާންވި މީހުންގެ ސިފަތައް ކަމުގަ ވިޔަސް، މީގެ ޚިޠާބު އީމާންވެގެންވާ އެންމެހާ މީހުންނަށް ރައްދުވެގެންވޭ. އަޅުގަނޑުމެން އެ ޤުރުއާނަށް އީމާންވަމޭ ބުނާ ކަމުގަ ވާނަމަ، ޙަޤީޤީ މާނައިގަ އެ ތިލާވަތު ކުރުމަކީ އެ އީމާންވުމަކީ މީ. أي يعملون به، އެބަހީ އެ ފޮތާ މެދުގަ ޢަމަލު ކުރުމަކީ ކިހިނެއްތޯ؟ حق عمله، ޙައްޤު ގޮތުގަ އެޔަށް ޢަމަލު ކުރުން، ޙައްޤުވެގެންވާ ގޮތުގަ އެ ޤުރުއާނާ މެދުގަ ޢަމަލު ކުރުމެއް. އެބަހީ ﷲ ގެންނެވި އަމުރުތަކަށް ޢަމަލު ކުރުން، ޙުކުމްތައް ޤާއިމު ކުރުން، އެކަލާނގެ ނަހީ ކުރެއްވި އެންމެހާ ކަމެއް ދޫކޮށްލުން. ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ޙައްޤު ގޮތުގަ ކިޔަވާ އެޔަށް އީމާންވުމުގެ މާނަޔަކީ، قال: أي إذا مر بذكر الجنة سأل الله الجنة. ޤުރުއާނަށް ޙައްޤު ގޮތުގަ ކިޔަވާ އެޔަށް ޢަމަލު ކުރުމޭ މި ބުނެވޭ ބަހުގެ މާނަޔަކީ، ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިބާ އެ ކިޔަވަމުން ދާ ހިނދުގަ ސުވަރުގޭގެ ވާހަކަ އަތުވެއްޖެ ކަމުގަ ވާނަމަ، سأل الله الجنة. ތިބާ ﷲ ގެ ޙަޟްރަތުން އެ ސުވަރުގެ ދެއްވުމަށްޓަކާ އެދުމެއް. وإذا مر بذكر النار، ތިބާ ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ނަރަކައިގެ ވާހަކަ އަތުވެއްޖެ ކަމުގަ ވާނަމަ، استعاذ بالله من النار، ތިބާ އެ ނަރަކައިން މިންޖު ކޮށްދެއްވުމަށް އެދުމެއް. ވިސްނާލައްވާ، ތަދައްބުރުގެ މާނައިގަ މި އަންނަނީ. އެ ކިޔަވާ އެޔަށް ޢަމަލު ކުރުމުގެ މާނަޔަކީ، ތިބާ ކިޔަވަމުން ދާއިރުގަ ސުވަރުގޭގެ ވާހަކަ އައީ، ﷲ ގެ ޙަޟްރަތުން އެ ސުވަރުގެ ދެއްވުމަށް ތިބާ އެދެން ޖެހޭ. ނަރަކައިގެ ވާހަކަ އައީ، އެ ނަރަކައިގެ ޢަޛާބުން ތިމާ ސަލާމަތް ކޮށްދެއްވާތޯ އެދެން ޖެހޭ. އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން މި އާޔަތުގެ ތަފްސީރު ކުރެއްވި ޢިބާރާތްތައް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ. ބައެއް ބޭފުޅުން އޭގެ ޢިބާރާތް އަޑުއިވުމުން އެއާމެދުގަ ތަދައްބުރު ކުރުމުގެ މާނައިގަ އެއީ ޙައްޤު ގޮތުގަ އީމާންވެ ޙައްޤު ގޮތުގަ ކިޔެވުމަކީ. އަނެއްބައި ބޭކަލުން ޙައްޤު ގޮތުގަ މުޅި އެ ފޮތަށް އީމާންވުމެއް. އަނެއްބައި ބޭކަލުން ޙައްޤު ގޮތުގަ އެ ތަބާވުމެއް. އަނެއްބައި ބޭކަލުން ޙައްޤު ގޮތުގަ ޙަލާލުކަން ބަލައިގަނެ، ޙަރާމްކަން ބަލައިގަނެ، އެޔަށް އެއްވެސް އުނިއިތުރު ކަމެއް ނުގެނައުން. އެހެންވީމަ ލޮބުވެތި އަޚުން، އެބޭކަލުން ހިންގެވި، އެބޭކަލުންގެ ޙަޔާތްޕުޅު ކުރިއަށް ގެންދެވި، އެ ޤުރުއާނާ އެކުގަ، އެޔަށް ޢަމަލު ކުރުން މަތީގަ، އެޔަށް ތަދައްބުރު ކުރުން މަތީގަ، އެޔަށް ފަހުމު ކުރުން މަތީގަ، އޭގެ އެންމެ ދަޤީޤުކޮށް، އެންމެ ފުން މާނައިގަ. އެހެންވީމަ، الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به. މި އާޔަތުގެ ތަފްސީރުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ، އަދި އިތުރު ތަފްސީރުތަކާ އެކުގަ، އިންޝާﷲ އަންނަ ހަފްތާގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވާހަކަކޮޅު ކުރުކޮށްލާނީ. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته. الم. ذلك الكتاب لا ريب فيه هدى للمتقين.